హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ సిరప్ ని రికార్డ్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది. మరియు దీని ఎంఆర్పి మనకి 60 ml గాను ₹107.50. ఇప్పుడు బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా దీనిని ముఖ్యంగా మనకి కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా ఈ బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ అనేది మనకి జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలను తగ్గించడానికి కూడా ఉపయోగపడుతుంది. ఈ బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ అనేది ప్రధానంగా మ్యూకస్, ఈ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తుల నుంచి కఫం సులభంగా బయటకు రావడానికి ఉపయోగపడుతుంది. అందువల్ల మనకి చిన్నపిల్లలు ఈ సిరప్ తాగాక హాఫ్ అన్ అవర్ దగ్గు బాగా వచ్చి ఊపిరితిత్తులో ఉన్న కఫం అంతా కూడా బయటకు వచ్చి వాళ్ళు చాలా ఈ దగ్గు అనేది తగ్గి పడుకోవడానికి కూడా చాలా హెల్ప్ అవుతుంది. ఇప్పుడు మనం ఈ బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ సిరప్ ఏ విధంగా పనిచేస్తుంది, మరి ఇందులో ఏ అవసరాలు ఉన్నాయో తెలుసుకుందాం. మనకి ఈ ఇమేజ్ లో చూపించిన విధంగా ఈ బ్రోజెడెక్స్ ఎల్ఎక్స్ కిడ్ లో మనకి 3 రకాల ఔషధాలు ఉంటాయి: లివోసాల్బ్యూటమల్, ఆంబ్రాక్సిల్, గైఫెన్సిన్. ఈ 3 కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఇది చాలా బాగా పనిచేస్తుంది. ఇందులో మొదటిది లివోసాల్బ్యూటమల్ అనేది మీ శ్వాసనాళాల కండరాలు, చిన్నపిల్లల ఈ శ్వాసనాళ కండరాలను రిలాక్స్ చేసి శ్వాసనాళాలను వెడల్పు చేయడం వల్ల మనకి ఈ గాలి అనేది ఎక్కువగా లోపలికి వెళ్ళడానికి సహాయపడుతుంది. ఇక రెండవది ఆంబ్రాక్సిల్ అనేది మ్యూకస్, ఈ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాలు మరియు ముక్కులో ఉన్న మ్యూకస్ సులభంగా బయటకు రావడానికి ఉపయోగపడుతుంది. ఇక మూడవది గైఫెన్సిన్. ఇది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచడం, అదేవిధంగా మనకి కఫం అనేది ఈ జిగట చాలా గట్టిగా మనకి ఊపిరితిత్తులో అంటుకుంటుంది. ఈ గైఫెన్సిన్ అన్నది ఈ కఫం యొక్క జిగటను తగ్గించి ఇది సులభంగా ఊపిరితిత్తుల నుంచి, శ్వాసనాళాల నుంచి బయటకు రావడానికి ఉపయోగపడుతుంది. ఈ విధంగా ఈ 3 ఔషధాలు కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇప్పుడు మనం అసలు దగ్గు రావడానికి గల కారణాలు తెలుసుకుందాం. మనకి దగ్గు రావడానికి మెయిన్ 90% మనకి వైరస్ మరియు బ్యాక్టీరియా నుంచే దగ్గు ఎక్కువగా వస్తుంది. మనం నార్మల్గా తెలుగు రాష్ట్రాల్లో అయితే మనం ఆహారం ఏదైనా సరే చేతులతో తింటాం. మనకి ఈ వైరస్ మరియు బ్యాక్టీరియా మనకి చేతుల నుంచి మరియు ముక్కు ద్వారా గాలి పీల్చేటప్పుడు మాత్రమే ఎక్కువగా మన శరీరంలోకి వెళ్ళడానికి 90% మనకు ఆస్కారం ఉంది. అందువల్ల మీరు బయట ఏటీఎం కానీ ఎక్కడికి వెళ్ళినా సరే ఇంటికి వచ్చిన వెంటనే కాళ్ళు చేతులు కడుక్కొని మనం ఏవైనా ఆహార పదార్థాలు తింటే ఈ బ్యాక్టీరియా అనేది మనకి ఈ చేతి ద్వారా మనకి వెళ్ళదు. అదేవిధంగా పిల్లలు కూడా స్కూల్ నుంచి వచ్చినా, ఆటల నుంచి వచ్చినా, బయట నుంచి వచ్చిన వెంటనే కాళ్ళు చేతులు కడుక్కొని ఏ ఆహారం తిన్నా మనకి ఈ చేతి నుంచి లోపలికి వెళ్ళదు. అదేవిధంగా మనకి ఈ ముక్కు ద్వారా మనం ఏవైనా క్రౌడ్ ప్లేసెస్, మనకి ఏవైనా పెళ్ళిళ్ళు, ఫంక్షన్స్ కానీ లేదంటే ఏవైనా షాపింగ్ మాల్స్కి వెళ్ళేటప్పుడు మాస్క్ పెట్టుకుంటే మన దగ్గరలో ఎవరైనా తుమ్మినా దగ్గినా సరే మనకి ఈ వైరస్లు మరియు బ్యాక్టీరియా మన ముక్కు నుంచి కూడా వెళ్లకుండా ఉండి మనకి దగ్గు మరియు ఈ జలుబు అనేవి రాకుండా ఉంటాయి. అదేవిధంగా చంటి పిల్లలు మనకి 6 months, 1 year, 2 years పిల్లల్ని కూడా మనం ఈ క్రౌడెడ్ ప్లేసెస్లో మనం ఈ షాపింగ్ మాల్స్ కానీ పెళ్లి ఫంక్షన్స్ తీసుకెళ్ళకపోవడం మంచిది. ఎందువల్ల అంటే వాళ్ళు ఇమ్యూన్ సిస్టమ్ తక్కువగా ఉండడం వల్ల ఈజీగా దగ్గరలో ఎవరైనా జలుబు ఉన్న వాళ్ళు, దగ్గు ఉన్న వాళ్ళు దగ్గినా సరే జస్ట్ వాళ్ళ దగ్గర ఉంటే చాలు ఈజీగా వీళ్ళకి అటాక్ అయ్యి దానివల్ల చాలా ఇబ్బంది పడతారు. వాళ్ళకి మెయిన్ దగ్గు వల్ల మనకి ఏంటంటే పిల్లలకి నిద్ర ఉండదు, అదేవిధంగా పెద్దవాళ్ళకి కూడా నిద్ర ఉండదు. కాబట్టి మనం ఇది రాకుండా కంట్రోల్ చేయడం చాలా మంచిది. అదేవిధంగా ఎక్కువగా మంచులో ఉండడం, వర్షంలో తడిచినా సరే ఈ ముందుగా జలుబు స్టార్ట్ అయిన తర్వాత దగ్గు ఇలా వస్తుంది. అందువల్ల ఎప్పుడైనా వర్షంలో తడిచినా వచ్చిన వెంటనే తలకు స్నానం చేసేస్తే మనకి ఈ దగ్గు రాకుండా ఉంటుంది. అదేవిధంగా ఆస్తమా ఉన్న పిల్లల్లో కూడా మనకి ఈ దగ్గు అనేది చాలా సాధారణంగా కఫంతో కూడే దగ్గు కాకుండా పొడి దగ్గు అని వస్తుంది. ఎందువల్ల అంటే మనకి ఈ ముక్కు బ్లాక్ అయ్యి ఎయిర్ అనేది చాలా తక్కువగా లోపలికి వెళ్ళడం వల్ల ఈ పొడి దగ్గు అనేది వస్తుంది. అదేవిధంగా గ్యాస్ట్రిక్ ఉన్న వాళ్ళకి కూడా ఈ కడుపులో ఉన్న గ్యాస్ అన్నవాహిక ద్వారా పైకి వచ్చి మన గొంతులోకి వచ్చి ఈ గొంతులో మంటలా ఉండి మనకి పొడి దగ్గరనే వస్తుంది. అందువల్ల గ్యాస్ట్రిక్ ప్రాబ్లం, పిల్లలు ఏదైనా గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్నప్పుడు వాళ్ళకి గ్యాస్ రిలేటెడ్ లాంజాల్ ఇలా ఏమైనా గ్యాస్ రిలేటెడ్ టాబ్లెట్స్ కానీ సిరప్స్ కానీ వాళ్ళకి డాక్టర్ని కన్సల్ట్ చేసి ముందు గ్యాస్ట్రిక్ తగ్గితే ఆటోమేటిక్గా పొడి దగ్గు అనేది తగ్గుతుంది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం.
దీని వల్ల మనకి వికారము, నీలి విరోచనాలు, పొత్తికడుపులో నొప్పి, మగత, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వాడాక పిల్లల్ని బయటికి పంపకపోవడం చాలా మంచిది. ఎందువల్లంటే ఇది చాలా స్లీపీగా ఉంటుంది. అందువల్ల బయటికి ఆడుకోవడానికి కానీ ఇలా రోడ్డు మీదకి పంపకపోవడం చాలా మంచిది. ఇప్పుడు ఈ సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే చెప్తారో అన్ని రోజులు ఖచ్చితంగా ఈ సిరప్ వాడాలి. అదేవిధంగా ఈ సిరప్ వాడే ముందు బాగా షేక్ చేసి వాడాలి. అదేవిధంగా దీన్ని డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. అదేవిధంగా ఈ సిరప్‌ని పిల్లలకు అందకుండా ఎత్తులో ఉంచాలి. అదేవిధంగా ఇన్ కేస్ మీరు ఒక డోస్ వేసుకోవడం మర్చిపోతే మీరు సాధారణంగా వేసుకోవాల్సిన సమయానికి దగ్గర ఉంటే వెంటనే మీ డోస్ వేసుకోండి. లేదు మీరు మరలా డోస్ వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే తప్పిన డోస్ మానేసి మీరు మరలా వేసుకోవాల్సిన సమయానికి మీ డోస్ వేసుకోండి. అదేవిధంగా ఈ సిరప్ వాడే ముందు డాక్టర్‌కి మీ పిల్లలకి ఏమైనా ప్రీవియస్‌గా అలర్జీ ఏదైనా సిరప్ గానీ, టాబ్లెట్ గానీ, ఇంజెక్షన్ గానీ చేసినప్పుడు ఏమైనా అలర్జీ ఉంటే డాక్టర్‌కి చెప్తే మీ పిల్లలకి తగినటువంటి సిరప్‌ని డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈరోజు మనం గ్రోజెడెక్స్ ఎల్ఎస్ కిడ్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని సిరప్ మరియు టాబ్లెట్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.